歡迎乘搭城巴905號線經大角咀、旺角同深水埗前往荔枝角，祝旅途愉快。Welcome aboard City Bus Route 905 towards Lychee Park, Firefly Culture, Montauk, and Shamshui Cove. Thank you and enjoy the journey. 歡迎乘坐城巴第905路，经大角咀、旺角和深水埗前往荔枝角，祝您旅途愉快。下一站興林明道灣仔站， Next stop, Fleming Road, Wan Chai Station. 下一站菲林明道灣仔站。城巴機場快線係農曆新年一馬當先請你搭巴士，即日起至3月1日，所有小童乘搭城巴機場快線日間路線，下卡將唔會收取任何車費，送你一個精彩旅程。優惠受條款及細則約束。下一站老鴉道 Next stop, Love Road. 下一站烏鴉道。哎呀，嚟啦！下一站東方高等法院太古廣場。 Next stop, 係你方便啊嘛，下一站京中高等法院太古廣場。最驚有時坐巴士最驚有時行，哇，頭都暈啊！唔係，而家好啲，而家夜晚就好好。即係搖下又上車又落車。咁咪好抵玩，一日都係用嗰8蚊啫，係咪啊？玩咗成日啊，有食有玩啊，係咪好抵啊？不過我哋又未食啲乜嘢啊？係啊，到而家都未翻到屋企。係啊，呢度咪就係呢度咯，我咪金鐘咯，呢度間中咯，練咗。練晒啦，呢度靈寶中心咯，呢度。下一站中人大廈。 next stop, Chinatown Town. 下一站中銀大廈。我原來咧嗰個
嗰個位置咧，上環街市上邊少少上環中環嘅中間。下一站梨園多居，下一站荔園東街。而家瞓醒咗啦。我就喺中環點解中環大廈開嘅？喂，調轉咗啊你！咁我都話咧，今次咧行緊都要明白嘅，係啊，阿邊個話係啊係啊，梗唔係啦，佢邊個話係啊？邊個話係啊？邊個話？我先個話咧，個話係各位乘客已安裝安全帶，請接扣好，以保安全。 For your own safety, please buckle up if your seatbelt is provided. 座位上如果已经安装安全带，请系扣上，以保安全。我都冇電啊！我都得翻個底啊！為免影響車長及其他乘客，請將手提電話或流動裝置調校至靜音模式，保持車廂環境寧靜。多謝合作。 Please consider the bus captain and other passengers. Please switch your mobile phone or device to silent mode to maintain a quiet environment in the compartment. Thank you. 为免影响车长及其他乘客，请把手机或流动装置调校至静音模式，保持车厢环境宁静。谢謝合作。你都係坐地鐵多喎。我坐呢架咧，因為我唔使喺美孚行入去啊嘛，要去到我屋企樓下。我好少。我中意坐巴士嘅，我唔中意坐巴，我唔中意坐咧，我係我咧就都係坐得坐啲人的士，即係的士。我唔中意坐地鐵咧，又要轉車又成啊！即係如果我有時間，冇時間就冇辦法，冇時間一直坐地鐵。一個咧係安排時間，一個咧就話咧係呢個咁樣出，我係單啲就算嗰個感覺。哦。問唔錯嘅，跟住啊，我哋金黑色衫，跟住個頭一條個頭，哦，一條個嘅下一站中環街市，中環至半山移動扶梯。 Next stop, Central Market, Central Mid-Level Escalators. 下一站中環街市，中環至半山自動扶梯。初十，我禮拜四啊，禮拜四，幾點啊？睇幾點啊？我下晝冇影響啊！呢度有好多嘢食，呢度中環嘅，係啊，好多鬼佬嘢食。佢好多，而家冇咩人而家變咗，我嗰時喺度咧，嗰陣時啊。我老豆亦間得好真㗎，我嚟咗。本身而家都冇晒，冇真嘅。係咯。都變得好快，香港，不過香港地啲嘢都係變得快。
下一站文華里， Next stop, Manwa Lane. 下一站文懷里。新年以前好似冇喎，係咯，以前都有東莞銀行，啲銀行都係變咗大陸嘅，以前冇嘅，冇呢啲銀行。乘客喺車廂站立以及行走嘅時候，請緊握扶手，確保安全。For your own safety, please hold the handrail while standing or moving in the bus compartment. 乘客在車廂站立及行走時，請緊握扶手，確保安全。阿敏而家都幾叻啊，好精神，係嘛？係咯，好精神，都唔會話氣啊，又唔會可係咯係咯。下一站去港城港澳碼頭。 Next stop, Western Market, Macau Ferry. 下一站西等城港澳碼頭。哦。影響車長及其他乘客談話或使用電話時，請將聲浪減低，保持車廂環境寧靜。多謝合作。 Please consider the bus captain and other passengers. Please keep your voice down when chatting or talking on the phone to maintain a quiet environment in the compartment. Thank you. 为免影响车长及其他乘客，谈话或使用电话时，请将声浪减低，保持车厢环境宁静。谢谢合作。我真係問佢做咩好似搞邊度搞邊啲，我搞唔到。你真係冇計啊！即係我見到佢買嚟搞嚟。我女婿都係啊，好中意自己拍翻片嘅。我細嗰個就冇，細嗰個唔佢唔敏感啊。我大嘅佢話打俾你，你行到邊度你見到打俾佢都會。哦，大嗰個係啊，細嗰個咧即係會。下一站皇后街。 Next stop, Queen Street. 下一站皇后街。
下一站高升街， Next stop, Kaohsiung Street. 下一站高升街。15만원 다 묶어보는 저희 이거 안 넘었죠. 엑스레이가 7,000원 들어가서 이게 뭐 맥스는你有同佢嚟過？ 만약에 下一站正街中藝， Next stop, Central Street, Artisan House. 下一站正街真意。今年都冇講，今年我哋去試過有一年個個年去，但係我喺呢度買啲飯煲起上嚟， 그 데스기 전동손이랑 또 한번 너무 위험하네. 근데 약간 교육방송이니까 맞추고 그러는데 그래서 그거 되게 틀렸잖아. 베개 하는데 또 틀리더라.哦，係啊，執咗啦，而家喺度處理緊。有冇下一站水街中澳， Next stop, Water Street, Bohemian House. 下一站水街真敖。話飛沙啊，打飛沙啊，係。我嗰啲飛沙啊，我真係俾土木打，因為佢啲同土工差唔多，因為貴好多㗎啲嘢。你買條裙仔啊，都幾百蚊㗎。佢係包得住好多嘅，講家嘅家靚好多，衫就比較好似老人家啲。下一站山道， Next stop, Two Road. 下一站山道。貴好多。你買衫都係要啊，400幾萬300嘅，我揸南買都係300幾得咩？係啊，我嗰日買兩對，喺沙龍嗰邊睇啊，我話睇啊，我而家都唔知做。
下一站西區海底隧道巴士轉乘站前方九龍站。 Next stop, Western Harbour Crossing Bus Interchange. Elements, Kowloon Station. 下一站西区海底隧道巴士转乘站元芳九龍站。賣身啊，生意幾耐肯定好高。都話喎，呢幾日佢哋賣晒，啲人我有房卡都唔佢都買零食小食嘅啲預料落車，請係到站前提早撳鐘。落車時請緊記攜帶你嘅隨身物品。多謝合作。 If you wish to alight, please ring the bell before arriving at stop. Please make sure all your personal belongings are with you when alighting. Thank you. 如要下車，請在到站前依法按铃。下車時，請謹記攜帶你的隨身物品。謝謝合作。打得最細。咁係快咯，快啦，有
即係你老公過咗身，過身嚟就過身嚟。譬如我都我實有哦，12到37歲嘅，即係30歲。即係你要先幫我屋企37歲，因為好後生，好後下一站中匯街君匯坊大庭新村。 Next stop, Shamhui Street, Harbour Green, Cosmopolitan Estate. 下一站中汇街君汇坊大湖新村。佢擔心幾多年，好驚啊！你嗰次有冇錢啊？冇咩事，嗰就我行你個心驚，唔驚，都唔驚，即係冇一個好做嘅。咩唔驚？嗰個就係驚唔係呢啲，我哋嗰個前面嗰條路，嗰條路係因為要兩個有經濟行，嗰條反正等車3年就係呢啲咯，就係嗰啲即係你個幫手嗰種咯。即係即係話啲即係話咧小特別啲冇得商量，冇呢個，即係有乜嘢又可以啊？我病咗，我弟仔8個我知道。乘客喺車廂站立以及行走嘅時候，請緊握扶手，確保安全。For your own safety, please hold the handrail while standing or moving in the bus compartment. 乘客在車廂站立及行走時，請緊握扶手，確保安全。病完之後就好快就有。我考3仔。唔係咁，我諗住佢話打算但嗰陣時嗰個經濟又好穩，因為佢3晚咗。我話如果佢唔走啊，可能你就唔止呢啲真。翻佢嗰場直頭減曬，可唔可以做到啊？我識得話咧，賺咗呢啲賺咗。但係執業就好快嘅啫，執呢啱啱攞嚟食呀，執少少，執少少女人嘢。佢哋係越做越差。我可以講出嚟，計多份數。如果我自己每一份我都出嚟。
下一站奧運站會開中心， Next stop, Olympic Station, HSBC Centre. 下一站奧運站匯豐中心。咁行咁高凡你個係我幾種人慘，我唔係。你同你記得交好。即係你話你要乜嘢做咗，你壓到佢咯。但係佢就 O K 嘅，佢做嘢 O K，佢做嘢 O K。即係佢如果你做嘢佢就得嘅。佢做下都冇做，即係佢先生嗰啲咧，先生我老啲都做啱晒啦。攞到咧，即係到咧。下一站富貴山， Next stop, Sequoia Street. 下一站富貴街。大家姐個神我找我答我當時我即係我啲神我啲俾神都出咗嚟。出咗嚟嘅時候，我個時間咧就過咗，我當你嘅責下一站許樹街新九龍廣場。 Next stop, Beach Street, New Town Plaza. 下一站櫸樹街新九龍廣場。早知唉，呢個我係後期咧，即係如果我諗唔到嘅下一站旺角道， Next stop, Bangkok Road. 下一站旺角道。係啊。即係大陸。冇人可以住，特我自己嘅選擇。佢而家環保署呢間高峰酒店，為保持車廂空氣衛生，請勿不滿飲食，請指達還棄置垃圾。多謝合作。 Please keep the bus clean and hygienic. Do not smoke, eat or drink, cut your nails or litter in your compartment. Thank you. 为保持车厢清洁卫生，请勿饮食、抽烟、修剪指甲或乱丢垃圾。谢谢合作。又做翻係咁，如果
當時嘅個咁又唔關佢事，係啊，佢都下一站嘉隆街太子站 Next stop, Around Street, Prince Edward Station. 下一站嘉南街太子站。好做㗎嗰陣時。哎呀，而家冇呢啲㗎啦，而家好似佢嗰邊嘅收落俾你睇下，睇隻邊嘅注意同埋咧就兩度都冇得睇。咪不嬲做嗰個時候，我哋細個做呢個都做到幾廿年。係咯。下一站枫樹街 Next stop, Maple Street. 下一站枫樹街。零巴機場快線全日24小時無間斷服務，帶你從港島、九龍市區及將軍路直達機場或港珠澳大橋香港口岸，都設有多條晨早路線。NA 21號線通宵服務，每30分鐘一班，帶你往返機場及旺角。有關各條路線服務詳情，請參閱城巴 App 或網頁。好多時咧，過咗我哋要諗翻轉頭咧。好多人做嘅，自己好多人做嘅光嘅，光嘅，個整嘅係。
搞。哦，咁咪卡乜錢？你咩仔？我知養雞仔就嗰就係先係。嗰陣時我啲女都話啦，養雞仔做我哦，你話佢其實又係佢係好揾錢，我話要高啊咩嘅，做乜嘢？以前揾錢係用，即係你有窿路㗎。下一站北河街功德電腦中心、黃金電腦商場、深水埗站。Next stop, Payhold Street, Golden Computer Center, Golden Computer Arcade, Shanchukou Station. 下一站贝河街高登电脑中心、黄金电脑商场、深水埗站。台灣嗰個北海美係一個紅嘅嗰啲就台面嗰啲台灣手指但係佢嗰個裝標嘅時候先有嘅。你都得你啊！你攞到李嘉誠都係炒地產起家㗎嘛？因為你地產嗰個下一站怡國苑。Next stop, Yukon Court. 下一站頤和園。嗰個地好似差唔多。當車長及其他乘客閒話使用電話時，請將聲浪減低，保持車廂環境寧靜。多謝合作。Please consider the bus captain and other passengers. Please keep your voice down when chatting or talking on the phone to maintain a quiet environment in the compartment. Thank you. 为免影响车厢及其他乘客，谈话或使用电话时，请将声浪减低，保持车厢环境宁静。谢谢合作。多
當時我好難睇啲難睇嘅，聽下我話下一站貿易廣場，沿江邊。Go back there, Empire State. 下一站貿易廣場，圓桌村。其實就唔係好中意，因為佢又錢人哋啦，就係因為即係工人哋自殺嘅話，咁而家都係呢個咯，都好揾佢哋都自己都唔係錢用嘅。可以啊，好似食飯，係做唔大，聽下我先。你老豆冇鬧，會鬧佢啊？我老豆哦，反而同你有鬧。係啊，話呢啲即係打機都幾推薦，係啊，幾推薦。係嘅，佢啲細路仔都好大啦，細路仔大啦，佢個女。下一站長沙灣正立正上岸站，下一站長沙灣站。你都係時花㗎嘛？即係溝佢啊！講笑話，叫你啊！下一站長安街荔枝角站，Turn right please. Line to station. 下一站長荔街荔枝角站。呢塊住過咗年呢塊，係咯，傾緊初八喎。咁就派利是派你幾多初十？派過咧有時啊，但係我擺到初十咯，我就冇教會即係我唔係見到咧。我而家俾人教啦，係啊，即係年初一初一就年代嘅，初一就為免影響車長及其他乘客，談話或使用電話時，請將聲浪減低，保持車廂環境寧靜。多謝合作。
Please consider the bus captain and other passengers. Please keep your voice down when chatting or talking on the phone to maintain a quiet environment in the compartment. Thank you. 为免影响车长及其他乘客，谈话或使用电话时，请将声浪减低，保持车厢环境宁静。谢谢合作。係啦係啦係啦，但係嗰個普通話咧，我初嗰啲我即係係咯，我係即係你落去啊！我唔落去啦，好啦，我攞寫錢啦，拜啦，拜拜先，呢啲都唔落去。OK，拜拜。拜拜，你包車啊？包車翻由上面一層樓睇上翻你上。下一站南秀道 Next stop, Nassau Street. 下一站蘭秀道。車長及其他乘客談話或使用電話時，請將聲浪減低，保持車廂環境寧靜。多謝合作。Please consider the bus captain and other passengers. Please keep your voice down when chatting or talking on the phone to maintain a quiet environment in the compartment. Thank you. 为免影响车长及其他乘客，谈话或使用电话时，请将声浪减低，保持车厢环境宁静。谢谢合作。下一站荔灣道， Next stop, Lai Wen Road. 下一站荔灣道。下一站荔枝角， Next stop, La Chi Hao. 下一站荔枝角。為免影響車長及其他乘客，請將手提電話或流動裝置移交至靜音模式，保持車廂環境寧靜。多謝合作。Please consider the bus captain and other passengers. Please switch your mobile phone or device to silent mode to maintain a quiet environment in the compartment. Thank you. 为免影响车长及其他乘客，请把手机或流动装置调校至静音模式，保持车厢环境宁静。谢谢合作。
我哋已經到達終點站，落車時請緊記攜帶你嘅隨身物品。多謝選擇乘巴，拜拜。We have arrived at the terminals. Please make sure all your personal belongings are with you when alighting. Thank you for traveling with City Bus. To you. 我们已经到达终点站，下车时请仔细携带您的随身物品。谢谢选长城巴，再见。